నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు. కృపగల దేవుడవు, నీ కృపలో కాపాడావు. దయగల దేవుడవు, నీ దయ నాపై చూపావు. కృపగల దేవుడవు, నీ కృపలో కాపాడావు. దయగల దేవుడవు, నీ దయ నాపై చూపావు. గడిచిన కాలమంతా నీవిచ్చిన బహుమానమే, నేనున్నా ఈ క్షణం కేవలం నీ కృపే, నీ కృపే యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు. కృపగల దేవుడవు, నీ కృపను కాపాడావు. దయగల దేవుడవు, నీ దయ నాపై చూపావు. ఏ అపాయము నన్ను సమీపించక, ఏ కీడు నా దరికి చేరక, ఏ అపాయము నన్ను సమీపించక, ఏ కీడు నా దరికి చేరక, ఆపదలో నుండి విడిపించావు. అనుదినము నన్ను కృపతో కాచావు. ఆపదలో నుండి విడిపించావు. అనుదినము నన్ను కృపతో కాచావు. యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు. కృపగల దేవుడవు, నీ కృపలో కాపాడావు. దయగల దేవుడవు, నీ దయ నాపై చూపావు. కృపగల దేవుడవు, నీ కృపలో కాపాడావు. దయగల దేవుడవు, నీ దయ నాపై చూపావు. గడిచిన కాలమంతా నీవిచ్చిన బహుమానమే, నేనున్నా ఈ క్షణం కేవలం నీ కృపే, నీ కృపే యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు యేసు, నా వెంటే ఉన్నావు యేసు, నాకు తోడై ఉన్నావు. కృపగల దేవుడవు, నీ కృపలో కాపాడావు. దయగల దేవుడవు, నీ కృప నాపై చూపావు. ఆమేన్. మంచిది. దేవుని యొక్క వాక్యాన్ని చూద్దాం. ఇంతవరకు దేవుని మాట్లాడుతున్నాం. దేవుని మాటల ద్వారా దేవుని నామాన్ని మహిమపరుచున్నాం. పరిశుద్ధ గ్రంథం నుంచి దేవుని యొక్క వాక్యాన్ని చూద్దాం. రోమీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయము. రోమీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయము మొదటి వచనాన్ని చదువుకుందాం. కాబట్టి విశ్వాస మూలమున మనము నీతిమంతులుగా తీర్చబడి మన ప్రభు అయిన యేసు క్రీస్తు ద్వారా దేవునితో సమాధానము కలిగి ఉందుము. ప్రార్థన చేసుకున్నాం. కృపగల దేవా, దయగల మా తండ్రి, మీ యొక్క శ్రేష్టమైనటువంటి ప్రేమను బట్టి వందనాలు తెలియజేస్తున్నాము ప్రభువా. మీ పరిశుద్ధాత్మ శక్తితో మీరు మమ్మల్ని నింపి మా నోటిని బోరగా వాడుకోమని నజరేయుడైన యేసు నామమున ప్రార్థిస్తున్నాము మా తండ్రి. ఆమేన్. చూడండి నా ప్రియ దేవుని బిడ్డలారా, మన జీవితాల్లో
కింద స్థితిలో ఉన్నటువంటి వ్యక్తులు మనం చూస్తూ ఉంటాం, మధ్య స్థితిలో ఉన్నటువంటి వ్యక్తులు మనం చూస్తూ ఉంటాం, ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వ్యక్తుల్ని మనం చూస్తూ ఉంటాం. ఇంకా ఉదాహరణకు చూడాలంటే లేమిలో బాధపడుతున్నటువంటి వారు, మధ్య స్థితిలో ఉన్నటువంటి వారు, ధనవంతులు మనం చూస్తూనే ఉంటాం. పూర్వ దినాలు కనుక మనం చూస్తున్నట్టయితే రాజుల్ని చూస్తూ ఉంటాం, అదేవిధంగా భటుల్ని, ఆయా శాఖలో ఉన్నటువంటి వారిని చూస్తూ ఉంటాం, అదే మాదిరిగా మనుషుల్ని చూస్తూనే ఉంటాం. కానీ మనం గమనించినట్లయితే ఏ స్థితిలో ఏ స్థాయిలో ఉన్నటువంటి వారికైనా కొన్ని సందర్భాల్లో వారికి సమాధానం అనేది ఉండదు. ఏముండదండి? సమాధానము ఉండదు. కానీ ఏ స్థాయిలో ఉన్నటువంటి వారైనా కానీ దేవుని యొక్క మాటకు లోబడి, దేవుని యొక్క చిత్తాన్ని గుర్తెరిగి, ఆయన చిత్త ప్రకారం తన యొక్క జీవితాన్ని కొనసాగించగలిగినట్లయితే వారి కుటుంబాల్లో నెమ్మది, శాంతి, సమాధానము తప్పకుండా మనం ఆరాధిస్తున్నటువంటి దేవుడు వారికి దయచేయగలడు. కనుక నా ప్రియ దేవుని బిడ్డలారా, ఈరోజు వాక్యపు అంశం ఏమన్నదంటే సమాధానము కావాలా, దేవుని మాటకి లోబడు. మన జీవితాల్లో ఎన్ని ఉన్నా కానీ ఏదో తృప్తి లేనటువంటి ఆశ, ఈ యొక్క దేహానికి ఎన్ని ఉన్నా కానీ మనం అవి కావాలి, ఈ కావాలి, అలా చేయాలి, ఇలా చేయాలనేటువంటి ఆశ, ఆత్మీయ జీవితంలో ఉన్నటువంటి ఆత్మీయమైనటువంటి విషయాలు ఆలోచన కలిగి ఉన్నటువంటి మనము దేవుడిచ్చినటువంటి ఆత్మ నాలో ఉన్నది కదా అన్న గ్రహింపు ఉందనుకోండి, మనకి ఆటోమేటిక్గా ఆశలు లేకపోతే వేరే వేరే ఆలోచనలు, తలంపులు దేవుడు మనకి తీసివేస్తూ ఉంటారు. పరిశుద్ధమైనటువంటి మాటలు మనం చూసినట్లయితే యేసు క్రీస్తు ద్వారానే మనకి సమాధానము కలుగును. దేవుని ద్వారానే మనకి సమాధానము. నా ప్రియా దేవుని బిడ్డలారా, ఈ లోకంలో జీవిస్తున్నటువంటి ప్రతి మానవుడు కూడా తను అనుకుంటూ ఉంటాడు, నేను సంతోషంగా, ఆనందంగా, బలంగా ఉన్నానంటే నా ధనము, నా కీర్తి, నా అంతస్తు, నేనే సమస్తము అనుకుంటూ ఉంటారు. అది వెర్రి ఆలోచన, వ్యర్థమైనటువంటి ఆలోచన. దేవుడి ద్వారానే మనకి సమస్తము కూడా దేవుడు దయచేస్తూ ఉన్నాడు, సమస్తము కూడా దేవుడి ద్వారానే మనం పొందుకుంటున్నామని ఆలోచన కలిగి ఉండేవారుగా దేవుని బిడ్డలైనటువంటి మనం అందరం కూడా ఉండాలండి. కాబట్టి ఇక్కడ మనం చూసినట్లయితే దేవుని వాక్యంలో, కాబట్టి విశ్వాసం మూలమున మనము నీతిమంతులుగా తీర్చబడి మన ప్రభు అయిన యేసు క్రీస్తు ద్వారా దేవునితో సమాధానము కలిగి ఉందాము. దేవుని ద్వారా సమాధానము మనం దేవుని పట్ల చూపించేటువంటి విశ్వాసము ద్వారానే అంట. చాలా మంది మనుషులండి దేవుని యొక్క చిత్తంలో ఉంటూ దేవుని పట్ల కొన్నిసార్లు అవిశ్వాసాన్ని చూపిస్తూ ఉంటారు. ఎందుకు వారు అవిశ్వాసాన్ని చూపిస్తూ ఉంటారంటే వారి యొక్క జీవన విధానాల్లో దేవుని మీద ఆధారపడి జీవిస్తున్నప్పటికీ కూడా అపవాది గారి యొక్క శోధనకి వారు లోనై ఉంటారు. మనకి నా ప్రియ దేవుని బిడ్డలారా, అపవాది గారు మనల్ని ఎలా శోధిస్తాడో చెప్పమంటారా? లేనిపోయినటువంటి ఆలోచనలు, లేనిపోయినటువంటి హృదయ ప్రేరణలు వాడు మన హృదయంలో అటువంటి విషయాలు, తలంపులు మనకు గుర్తు చేస్తూ ఉంటారంటండి. అదే అలాంటి హృదయం ఇచ్చినటువంటి దేవుని కనుక మన హృదయం ఉంచుకున్నాం అనుకో, అపవాది గారికి చూడకుండా ఉండదు. గిలగిల కొట్టుకుంటాడు మనల్ని ఎలా శోధించాలి, ఎలాగా ఇబ్బంది పెట్టాలి, ఎలాగా ఆలోచనలు కలిగించాలని. దేవుని వాక్యం ఏం తెలియపరుస్తూ ఉందంటే, ప్రయాసపడి భారం మోసుకుంటున్న సమస్త జనులారా నా యొద్దకు రండి, నేను మీకు విశ్రాంతి కలుగు చేతును. దేవుని ద్వారానే విశ్రాంతి, దేవుని ద్వారానే సమాధానము, దేవుని ద్వారానే నెమ్మది, దేవుని ద్వారానే సమస్తము మనకు దేవుడు దయచేస్తూ ఉన్నారు. కనుక ఇట్టి స్థితి కలిగిస్తున్నటువంటి దేవునికి నీవు సమయాన్ని ఇస్తున్నావా? నీ జీవితాన్ని ఖర్చు చేస్తున్నావా? 24 గంటల్లో మనం దేవుడు ఇచ్చినటువంటి సమయంలో కనీసం కొంతలో కొంత అరగంటైనా మనం ఉదయమే ప్రార్థిస్తున్నామా? చాలా మంది మనుషులండి వారికి ఉన్నటువంటి జీవన విధానాన్ని కలిసి, వారికి ఉన్నటువంటి ధనమును బట్టి కావచ్చు, వారికి ఉన్నటువంటి సమయాన్ని బట్టి కావచ్చు, వారికి ఉన్నటువంటి సమస్తాన్ని బట్టి వారి సమయాన్ని వ్యర్థపరుచుకుంటూ ఉంటారు. సమయం పోయిన తర్వాత మళ్ళీ రావాలని వచ్చిందా? గడిచిన దినం 7వ తారీఖు వెళ్ళిపోయింది, మళ్ళా కొన్ని కోట్లు ఇస్తాం, మళ్ళీ ఆ దినం కావాలంటే వచ్చిందా? రాదు. కనుక సమయం ఉన్నప్పుడే సద్వినియోగపరుచుకునే వారుగా దేవుని బిడ్డలైనటువంటి మనం ఉండాలి. కనుక యేసు క్రీస్తు ద్వారానే మనకి సమాధానము పొందుకుంటూ ఉన్నామండి.
కనుక దేవుడు ఇచ్చినటువంటి సమాధానం బట్టి దేవునికి కృతజ్ఞత కలిగి ఉండేవారిగా ఉండాలి. గడిచిన కాలంలో 2022 సంవత్సరాల్లో మన జీవితాల్లో కరోనా లేకపోతే అనేక రకాలైనటువంటి సమస్యలు, అనారోగ్య సమస్యలు, ఇబ్బందులు, నిట్టూర్పులు, బాధలు, వేదనలు, శోధనలు వచ్చినా కానీ మనం ఇంతవరకు సజీవ లెక్కలో బ్రతికి ఉండి దేవుని మాటలు వింటూ ఉన్నామంటే దేవుని ద్వారానే మనకి కృప, సమాధానము, శాంతి కలుగుచూ ఉన్నాయి కనుక ఆమేన్. అవునా కదండి? అవును. కనుక ఇంత ప్రేమ కనపరుస్తున్నటువంటి దేవునికి మనం ఎలాంటి ప్రేమ వెల్లడి చేసేవారుగా ఉంటున్నామన్న హెచ్చరిక చేసుకునేవారుగా మనం ఉండాలి. కనుక మన ప్రభు అయిన యేసు క్రీస్తు ద్వారా దేవునితో సమాధానముగా కలిగి ఉందాము. సమాధానంగా కలిగి ఉండే వారిగా మనం ఉండాలి. మన జీవితాల్లో, కుటుంబాల్లో మనం చూస్తూ ఉంటే సమాధానం ఉండదు. అల్లర్లు, ఆటపాటలు, గొడవలు, లేకపోతే గందరగోళాలు, లేకపోతే చాలా ఇబ్బందులు చూస్తూనే ఉంటూ ఉంటాం. ఒక సహోదరుడు చూసుకున్నాం అనుకోండి, వారిద్దరు ఎప్పుడు కూడా సమాధానం ఉండదు. ఎందుకు ఉండదో తెలుసా? వారిద్దరు నేను హెచ్చు అంటే నేను హెచ్చు, నేను గొప్ప అంటే నేను గొప్ప అనే ఆలోచనలో ఉంటారు కనుక వారిలో సమాధానం అనేది ఉండదు. కానీ ఆ ఇద్దరు బిడ్డలు కూడా సృష్టికర్త అయినటువంటి దేవుడు మనకు ఉన్నాడు కనుక దేవుడి చిత్త ప్రకారం మనం ఉండాలనేటువంటి తలంపు బట్టి ఆలోచన ఉంటే ఆటోమేటిక్ గా సమాధానముగా, నెమ్మదిగా వారు ఉంటూ ఉంటారంటండి. కనుక దేవుడి ద్వారానే మనకు సమాధానం కలుగుతున్నది కనుక మనం దేవుడి యొక్క మాటకు లోబడి మన యొక్క జీవితాలను సరి చేసుకొని దేవునికి ఇష్టమైనటువంటి రీతిగా మన యొక్క బ్రతుకుని మార్చుకునే వారుగా మనం ఉండాలండి. రెండవ మాట మనం చూసినట్లయితే కొలస్సీలకు రాసినటువంటి పత్రిక 1వ అధ్యాయము 19వ వచనం 20వ వచనం చదువుకుందాం. కొలస్సీలకు రాసినటువంటి పత్రిక 1వ అధ్యాయము 19-20 వచనాలు మనం చదివినట్లయితే రెండవ మాట, యేసు క్రీస్తు రక్తము ద్వారా మనకి సమాధానం అంట. దేవుని యొక్క రక్తము చిందించబట్టే మనకు సమాధానం కలుగుతూ ఉంది. చూద్దాం ఆ మాటని. ఆయన యందు సర్వ సంపూర్ణత నివసింపబడినయు ఆయన శిలువ రక్తము చేత సంధి చేసి ఆయన ద్వారా సమస్తమును, అవి భూలోకమందైనను పరలోకమందువైనను, వాటన్నిటిని ఆయన ద్వారా తనతో సమాధాన పరచుకొనవలెనని తండ్రి అభిష్టమాయను. తండ్రి అభిష్టమాయనండి. యేసు క్రీస్తు ప్రభు ద్వారా సమస్తము సమాధాన పరచబడవలెనని. కనుక ఆయన యందు సర్వ సంపూర్ణత నివసింపవలెనని తన బిడ్డలైనటువంటి ప్రతి ఒక్కరు భూలోకములో అయినా పరలోకములో అయినా దేవుని యొక్క బిడ్డలుగా ఉంటూ దేవుని ఘనపరుస్తూ దేవుని చిత్త ప్రకారం, దేవుని యొక్క ఆలోచన ప్రకారం వారిని తనతో పాటు ఉంచుకోవాలి. తనతో పాటు వారిని ఆనందకరంగా వారి జీవితాలు ఉంచాలని దేవుడు ఇష్టపడుతూ ఉంటూ, అందుకే ఆ యొక్క 2000 సంవత్సరాల క్రితం దేవుడి లోకానికి వచ్చి నీ కొరకు, నా కొరకు, ఈ లోకంలో ఉన్న ప్రతి మానవాళి కొరకు తను రక్తాన్ని చిందించి మరణించి పునరుద్ధారుడై ఉన్నాడండి. నా ప్రియా దేవుని బిడ్డలారా, దేవుడు మన పట్ల చూపిస్తున్నటువంటి ప్రేమ కనుక మనం ఆత్మీయంగా చూడగలిగినట్లయితే ఎంతగా దేవుడు మనల్ని ప్రేమిస్తున్నాడు. అందుకే పరిశుద్ధ లేఖనం తెలియపరుస్తూ ఉంది, దేవుడు లోకంలో ఎంతో ప్రేమించాడు. ఎందుకు ప్రేమించాడు దేవుడు లోకాన్ని అంటే ఆయన బిడ్డలైనటువంటి మనమందరం కూడా ఈ లోకంలో ఉన్నాము కనుకనే దేవుడు ఈ లోకాన్ని ప్రేమిస్తూ ఉంటూ ఉన్నారు. కనుక దేవుడు చేసినటువంటి కార్యాలను బట్టి మనం ఎలాంటి విషయాలు దేవుని విధానంలో నడుస్తున్నామన్న ఆలోచన కలిగి ఉండాలండి. భూమి ఆకాశమును సృష్టించిన సృష్టికర్త మనకి సమాధానము దయచేస్తూ ఉంటూ ఉన్నారు. మనం చూసుకున్న ఆత్మ ఫలాల్లో కూడా సమాధానము కూడా ఒక ఫలముగా మనం చూస్తూ ఉంటూ ఉన్నామండి. కనుక నా ప్రియ దేవుని బిడ్డలారా, ఈ భూమిని తన నోటి మాట ద్వారా సృష్టించిన సృష్టికర్తే నిన్ను నన్ను సృష్టించాడు. మన జీవితాన్ని సమాధానకరంగా, నెమ్మదికరంగా, ఆనందకరంగా, ఆశీర్వాదకరంగా తన కృప, తన కాపుదల, తన యొక్క సమస్తము దేవుని బిడ్డలైనటువంటి మనకి దయచేస్తూ ఉన్నప్పటికీ కూడా కొన్ని విషయాల్లో మనం దేవుని మాటని విననట్టుగా ఉండేవారుగా ఉంటూ ఉంటామండి. ఆ ప్రియా దేవుని బిడ్డలారా, ఎప్పుడైతే దేవుని యొక్క మాటని మనం వింటున్నప్పుడే మన జీవితాన్ని సరిచేసుకొని మన యొక్క విషయంలో ఆలోచన తలంపులు మన యొక్క సమస్తాన్ని విడిచి దేవుని యొక్క వాక్యం మీద ఆధారపడి దేవుని యొక్క మాటకి లోబడతామో
ఆటోమేటిక్ గా ఆ నిమిషం నుంచే దేవుడు మన జీవితాల్లో సమాధానము దయచేయును గాక. కొన్ని జీవితాలు చూస్తా ఉంటేనండి ఎంతో ఉంటది, సిరి సంపదలు ఉంటాయి. ఉదాహరణ చూసుకుంటూ ఉంటే కొన్ని కోట్లు ఉన్నటువంటి మనుషులు మనం చూసాం అనుకోండి, వారి జీవితాల్లో సమాధానం ఉంటుందా? ఉండదు. ఎవరు వచ్చి నా సంపదను కొట్టుకొని పోతారు, ఎవరు వచ్చి నన్ను అప్పు అడుగుతారు, ఎవరు వచ్చి నన్ను ఏమడుగుతారు, దీని మీద కేంద్రీకమై ఉంటాడు. కానీ తన జీవితంలో నెమ్మది లేనటువంటి స్థితి, సుఖము లేనటువంటి స్థితి, లేకపోతే ప్రతి విషయంలో కూడా ఇబ్బంది పడినటువంటి స్థితిలో ఎప్పుడు కూడా ఉండరు. ఎవరైతే దేవుని యొక్క మాటను విని వారి జీవితాలను సరి చేసుకుంటారో వారి జీవితాల్లో నెమ్మది, శాంతి, సమాధానము దేవుడు తప్పకుండా వాళ్ళకి అనుగ్రహించగలనంటండి. కనుక యేసుక్రీస్తు రక్తము ద్వారానే మనకు సమాధానము వచ్చి ఉన్నది. అట్టి సమాధానం ఇచ్చినటువంటి దేవుని కొరకు మనం ఎట్టి తలంపులు, ఎట్టి ఆలోచనలు కలిగి ఉంటున్నాము అన్న హెచ్చరిక ప్రతి మనిషి కూడా చేసుకుని ఉండాలి. మూడవ మాట మనం చూస్తున్నట్లయితే క్రీస్తులో సమాధానము, దేవునిలో సమాధానము. యోహాను సువార్త 16వ అధ్యాయము, యోహాను సువార్త 16వ అధ్యాయము 33వ వచనాన్ని చదువుకుందాం. 33 యోహాను సువార్త 16వ అధ్యాయము. నా యందు మీకు సమాధానము కలుగునట్లు ఈ మాటలు మీతో చెప్పుచున్నాను. లోకములో మీకు శ్రమ కలుగును, అయినను ధైర్యము తెచ్చుకొనుడి, నేను లోకమును జయించి ఉన్నానెను. చూడండి, ఇక్కడ మనం గమనించినట్లయితే దేవుని ద్వారానే మనకి సమాధానం కలుగుతూ ఉంది. అదే మరిగా ఈ మాటలు మీతో చెప్పుచున్నాను, లోకములో మీకు శ్రమ కలుగును. ఈ లోకంలో జీవించే ప్రతి మనిషికి శ్రమ, శోధన, వేదన, ఇరుకులు, ఇబ్బందులు కలుగుతూనే ఉంటాయి. ఆ కలిగినప్పుడు సృష్టికర్త అయినటువంటి దేవుని మనం జ్ఞాపకం చేసుకోవాలి. దేవుడు ఈ లోకంలో పుట్టి ఈ లోకంలో ఉన్న ప్రతి విధమైనటువంటి మలినమైనటువంటి స్థితి తీసివేసి తన యొక్క బిడ్డలైనటువంటి మన కొరకు ఈ లోకమును ఎలాగ దేవుడు జయించాడో అట్టి జయించినటువంటి దేవుని యొక్క చిత్త ప్రకారం మనం కూడా మన జీవితాన్ని సరి చేసుకొని దేవుని యొక్క నడవడిక, దేవుని యొక్క ఉద్దేశాల ప్రకారం మన జీవితాన్ని కొనసాగించగలిగినట్లయితే మన జీవితాలంట ఆటోమేటిక్ గా సమాధానపరచబడుతూ ఉంటూ ఉంటాయంట. కనుక దేవుని ద్వారానే మనకి సమాధానము కలుగుతూ ఉంది. ఆనాడు మనం చూస్తున్నట్లయితే నినేవే పట్టణస్థులు సుమారు 125,000 మంది కంటే ఎక్కువ మంది, వారికి సమాధానం లేదు. ఎందుకు లేదంటే దేవునికి అయిష్టమైనటువంటి కార్యాలు చేస్తూ దేవుడు ఉన్నాడు, దేవుని యొక్క చిత్త ప్రకారం మనం జీవించాలనేటువంటి ఆలోచన లేకుండా వారి ఇష్టమైనటువంటి రీతిలో వారు ఉంటూ చాలా పాప సంబంధమైనటువంటి స్థితిలో కొట్టిమిట్టాడుతూ ఉంటూ ఉన్నప్పుడు యోనా ప్రవక్త దగ్గరికి దేవుడు వెళ్ళి యోనాని వెళ్ళి నినేవే పట్టణస్థులకి వారి యొక్క పాపము నిమిత్తము వారి దేశాన్ని నాశనం చేయబోతున్నాడు, ప్రజలను నాశనం చేయబోతున్నాడని ప్రకటించమన్నప్పుడు ఆ యోనా వెళ్ళి నినేవే పట్టణస్థులకి మీ యొక్క దేశముని దేవుడు కాల్చివేయబోతున్నాడు కనుక మీరు చచ్చిపోతున్నారు కొన్ని దినాలను అన్నప్పుడంట రాజు, మంత్రులు, సమస్తము వారి యొక్క దేశంలో ఉన్నటువంటి మనుషులు అంత మాత్రమే కాకుండా పశువులు, మందలు సమస్తము కూడా ఉపవాసం ఉండి ప్రార్థన చేయగానే వారికి ఉన్నటువంటి ఇబ్బంది, వారికి ఉన్నటువంటి సమస్య, బాధ దేవుడు తీసివేసడం అనేది జరిగి ఉంటూ ఉందండి. ఈ మాటలు వింటున్నటువంటి మన జీవితాల్లో కూడా కొన్ని సందర్భాల్లో దేవునికి ఇష్టమైనటువంటి కార్యాలు మనం చేసి ఉన్నామేమో, దేవుని యొక్క మాటని మనం వినకుండా ఉన్నామేమో, దేవుని యొక్క చిత్తాన్ని మనం నెరవేర్చినటువంటి స్థితిలో ఉంటూ ఉన్నామేమో. కానీ సృష్టికర్త అయినటువంటి దేవుని వైపు చూసి మనం మన జీవితాన్ని సరి చేసుకోగలిగినట్లయితే మరలా దేవుడు మన జీవితాన్ని అద్భుతంగా ఆశీర్వాదకరంగా మార్చడానికి దేవుడు సిద్ధంగా ఉండి ఉన్నాడు. కనుక క్రీస్తులోనే సమాధానం ఉంది. దేవుని ద్వారానే సమస్తము మనం పొందుకోగలుగుతున్నాం. దేవుని ద్వారానే సమస్తము తన బిడ్డలకి ధారాళముగా ఇవ్వాలనేటువంటి ఆశ కలిగి ఉంటూ ఉన్నారు. కనుక మనం కొన్ని విషయాల్లో దేవుని ద్వారానే పొందుకోవాలి. కొన్ని విషయాలు మనం చూస్తూ ఉంటే, ఉదాహరణకి ఏదైనా బాగా సమస్య, ఏదైనా ఇబ్బంది వచ్చినప్పుడు అటు ఇటు చూస్తూ ఉంటారు దిక్కులేని వాళ్ళలాగా, అవునా కదా? ఎవరు మనకు సహాయం చేస్తాడో, కరోనా టైంలో అయితే చెప్పలేక
బయటికి రానటువంటి పరిస్థితి, లోపల చెప్పుకునేటువంటి పరిస్థితి. ఆ సమయంలో కూడా మనల్ని సజీవ లెక్కలో కాపాడింది ఎవరంటే మనల్ని సృష్టించిన సృష్టికర్త అయినటువంటి మన దేవుడు మాత్రమే. దేవుని నామానికి మహిమ కలుగును గాక. కనుక నా ప్రియ దేవుని బిడ్డలారా, సమాధానము దేవుని ద్వారానే మనకి కలుగుతుంది, దేవుని ద్వారానే మనం పొందుకోగలం. ఇంత గొప్ప ప్రేమ కనపరుస్తున్నటువంటి దేవునికి మన యొక్క హృదయాన్ని ఇస్తున్నామా? దేవుడిని ప్రార్థిస్తున్నామా? దేవునికి కృతజ్ఞత కలిగి జీవిస్తున్నామా అన్న ఆలోచన కలిగి ఉండేవారుగా మనం ఉండాలి. 4వ మాట మనం చూసినట్లయితే నీతి ద్వారా సమాధానము. నీతి ద్వారా సమాధానము. యెషయా గ్రంథము 32వ అధ్యాయము 17వ వచనం చదువుకుందాం. యెషయా గ్రంథము 32వ అధ్యాయము 17వ వచనం చదువుకుందాం. నీతి సమాధానము కలుగజేయును. నీతి వలన నిత్యమును నిమ్మలము నిబ్బరము కలుగును. అప్పుడు చాలు చూడండి, ఇక్కడ చూస్తూ ఉంటే నీతి సమాధానము కలుగజేయును. నీతి సమాధానం అంటే మనము గనక నమ్మకమైనటువంటి జీవితాన్ని జీవించేటువంటి వారుగా ఉంటే సమాధానం ఉంటుంది ఆ ఇళ్లలో. ఉదాహరణకు మనం చూస్తూ ఉన్నాం అనుకోండి, ఒక దొంగతనం చేశాడు అనుకోండి, తనకు సమాధానం ఉంటుందా? ఉండదు. ఎవరు చేయమంటారు, ఎవరు మనం పెట్టుకుంటారు ఏందో అనే ఆలోచనలో ఉంటూ ఉంటారు. కానీ నీతిమంతుడు, నమ్మకంగా ఉండేటువంటి వాడు, దేవుని యొక్క మాటకు లోబడి తన జీవితాన్ని సరిచేసుకొని బ్రతుకుటైతే క్రీస్తు, చావైతే లాభమే అనే ఆలోచన కలిగి ఉన్న దేవుని వెళ్ళినటువంటి వారు నీతిమంతులుగా ఉంటారు. అట్టి నీతిమంతులుగా ఉన్నటువంటి వారు సమాధానముగా, నెమ్మదిగా, సంతోషంగా ఉంటూ ఉంటారు. నీతి వలన నిత్యమును నిమ్మలము నిబ్బరము కలుగును. నీతిమంతులుగా ఉండేటువంటి వారికి నెమ్మది ఉంటుంది, శాంతి ఉంటుంది, సమాధానం ఉంటుంది. అందుకంటే శ్రేష్టము ధైర్యముగా ఉండేవారుగా ఉంటారంటండి. కొన్ని విషయాలు మనం చూస్తూ ఉంటే నీతిమంతులుగా పలానా ఒక వ్యక్తి ఉన్నటువంటి ఉదాహరణకి ఆ వ్యక్తి మంచివాడు అనిపించుకోవడానికి కొన్ని సంవత్సరాలు పట్టింది, అవునా కదా? కొన్ని సంవత్సరాలు పట్టింది. అదేవిధంగా ఆ వ్యక్తి చెడ్డవాడు అనిపించుకోవడానికి కొన్ని నిమిషాలు, కొన్ని సెకండ్లు చాలు, అవునా కదా? కనుక దేవుని యొక్క వాక్యము మనతో ఈరోజు ఏం మాట్లాడుతూ ఉందంటే, ఎంతవరకు మనం ఏ రీతిగా ఉన్నా, ఎలాంటి స్థితిలో ఉన్నప్పటికీ కూడా నీతిమంతులుగా మనం ఉండగలిగినట్లయితే మన దేవుడు మన జీవితాల్లో సమాధానము దయచేస్తాడు. సమాధానంతో పాటు ధైర్యాన్ని ఇస్తాడు. ఎవరికి భయపడాల్సినటువంటి పరిస్థితి లేదు. ఒక గవర్నమెంట్ ఉద్యోగం ఉన్నాడు అనుకోండి, గవర్నమెంట్ ఉద్యోగి నమ్మకంగా, నీతిగా దేవుని యొక్క చిత్త ప్రకారం జీవిస్తున్నాడు అనుకోండి, వారి పై ఆఫీసులు, ఆ పై ఆఫీసులు ఎవరు వచ్చినా కానీ భయపడ్డ రికార్డు తీసి చూసుకో అని చేస్తారు. అదేవిధంగా లంచం ఉంటున్నాడు అనుకోండి, ఆ లంచం పరిస్థితి ఎక్కడ ఉందంటే అటెండర్ కూడా ఏంటంటే చాలా భయపడేటువంటి పరిస్థితి. ఎందుకంటే తన నీతిగా లేడు, తన జీవితం సరైనటువంటి జీవితం లేదు. కనుక నీతిమంతులుగా బ్రతికేటువంటి వారుగా, అట్టి ఆలోచన కలిగి ఉండేవారుగా దేవుని పిల్లలైనటువంటి మనం అందరం కూడా ఉండాలండి. కనుక నీతి ద్వారానే మనకి సమాధానం. నీతిమంతులుగా జీవించేటువంటి వారిగా మనం ఉండాలి. దేవుడు ఈ లోకంలో జీవించిన ప్రాణం అంతా కూడా తన జీవితం ఎలా ఉంటుందో తెలుసా? లేమిలో, బాధలో, ఇబ్బందుల్లో, సమస్త విధాల్లో కూడా దూరముగా ఆయా ఎత్తైనటువంటి శిఖరాలు, ఎత్తైనటువంటి ప్రాంతంలోనికి వెళుతూ దేవుణ్ణి విడువక ప్రతి నిత్యము ప్రార్థించడని పరిశుద్ధ లేఖనం తెలియపరుస్తూ ఉంది. కనుక దేవుని మాదిరిగా మనం కూడా పరిశుద్ధం అవ్వాలంటే, పరిశుద్ధమైనటువంటి జీవితం జీవించాలంటే నన్ను పోలి మీరు నడువండి అని చెప్పినటువంటి మాట ప్రకారం మనం ప్రార్థన చేస్తున్నామా? మన జీవితాన్ని మనం సరి చేసుకుంటున్నామా? నా ప్రియ దేవుని బిడ్డలారా, ఈ యొక్క దేహం, ఈ శరీరం ఏం చేస్తా ఉంటుంది తెలుసా? నీ అంత తోడు లేదు అంటా ఉంటుంది, నువ్వే అసలు కాపంటా ఉంటుంది, అసలు నువ్వే ఈ ప్రాంతం, ఈ కాలనీలో నువ్వు లేకపోతే ఏమైపోయేవాళ్ళు అని అపవాది వాడు ప్రయాణం చేస్తూ గర్వం అనేటువంటి స్థితిలో, పతన స్థితిలోకి నడిపించేవాడిగా ఉంటూ ఉంటాడండి. అందుకే దేవుని వాక్యం మనకు తెలియపరుస్తూ ఉంది. దేవుని దృష్టిలో తనను తాను తగ్గించుకున్నవాడు హెచ్చింపబడతాడు, తనను తాను హెచ్చించుకున్నవాడు తగ్గించబడతాడు. కనుక ఈ మాటలు వింటున్నటువంటి మనము దేవుని యొక్క వాక్య ప్రకారంగా
మన జీవితాన్ని సరి చేసుకునే వారిగా మనం ఉండాలండి. నీతి ద్వారానే మనకి సమాధానం. ఆయన యందు నమ్మకంగా విశ్వాసంగా దేవుని కొరకు మనం జీవించే వారిగా ఉండగలిగినట్లయితే ఈ క్షణమే దేవుడు మనం తీసుకెళ్ళడానికి వచ్చినప్పుడు మనం సిద్ధంగా ఉంటామా లేదా? ఉంటాం. డాక్టర్ ఉంది, అమ్మా నువ్వు రేపు చచ్చిపోతా ఉన్నావు అనుకోండి, గంటలోనే అరగంటలో చచ్చిపోతాం, అవునా కదా? ఎందుకంటే ఈ లోకం అయ్యో నా పిల్లలు నా వాళ్ళు నేను అమ్మో అనుకుంటా ఉంటారు. అనుకున్నలేపు ఆ శ్వాస పోయింది. కానీ దేవుని కొరకు జీవించాలనేటువంటి అట్టి తృష్ణ అట్టి ఆలోచన కలిగి ఉన్న వాళ్ళు ఈ లోకంలో ఏం జరుగుతున్నా ఎటువంటి క్రియలున్నా వాటిని పట్టించుకోరు. ఎప్పుడు నా దేవుడు వస్తాడా, ఎప్పుడు నా దేవుడిని ప్రార్థించాలా, ఆ దేవుని కొరకు సిద్ధపడిగా ఉండాలన్న ఆలోచనలోనే ఉంటూ వారు ఎడతెగక ఎల్లప్పుడూ ప్రార్థించేవారుగా ఉంటారంటండి. కనుక నీతి ద్వారానే మనకు సమాధానం. చివరగా మనం చూసినట్లయితే 5వ మాట, దేవుణ్ణి విశ్వసించుట ద్వారా సమాధానం అంటారు. దేవుణ్ణి విశ్వసించుట ద్వారా సమాధానం. రోమిలకు రాసినటువంటి పత్రిక 15వ అధ్యాయము, రోమిలకు రాసినటువంటి పత్రిక 15వ అధ్యాయము 13వ వచనం చదువుకుందాం. కాగా మీరు పరిశుద్ధాత్మ శక్తి పొంది విస్తారముగా నిరీక్షణ గలవారొకటకు నిరీక్షణకర్తయగు దేవుడు విశ్వాసము ద్వారా సమస్త ఆనందముతోను సమాధానముతోను మిమ్మల్ని నింపును గాక. మన దేవుడు అంటండి ప్రతి విషయంలో కూడా మన విశ్వాసం ఎలా ఉందో ఏందో చూస్తూ ఉంటారు. ఎందుకంటే మన దేవుడు హృదయ అంతరంగములు ఎరిగి ఉన్నవాడు. నీవు ఉదయం నిద్ర లేచిన కాడి నుంచి మరలా రాత్రి నిద్రపోయే వరకు కూడా నువ్వు ఏమేమి పనులు చేసావు, ఏమేమి కార్యాలు తలచావు, నీ మాటలు, నీ నడవడిక, నీ సమస్తం కూడా దేవుడు ఎరిగి ఉంటూ ఉంటారు. అదేవిధంగా నీకు విశ్వాసం అనేది దేవుడిలో ఉన్నంత కాలం కూడా దేవుని మీద వాక్యం మీద నమ్మకం కనపరుస్తావు. ఆ నమ్మకాన్ని బట్టి నీవు ఆత్మీయంగా బలపడుతూ అనేక మంది ఆత్మీయంగా బలపడేటువంటి అట్టి హృదయ ఆలోచన కలిగి జీవిస్తూ ఉంటామంట. దేవుని వాక్యం ఏమి తెలియపరుస్తుందంటే విశ్వాసము లేకుండా దేవునికి ఇష్టడై ఉండుట అసాధ్యము. మనకి కనుక విశ్వాసం లేకుండా దేవుని సన్నిధిలోకి వచ్చి ప్రార్థన చేసి దేవుడు నాకు అవి కావాలి ఈ కావాలని అన్నప్పటికీ కూడా అవి కార్యాలు అలా అయిపోతూనే ఉంటాయి. పూర్తి విశ్వాసముతో ఎవరైతే దేవుణ్ణి ప్రార్థిస్తారో, ఎవరైతే దేవుని సన్నిధిలో వేడుకుంటారో ఆ కార్యాలు దేవుడు తప్పకుండా జరిగించగలడు. కనుక విశ్వాసము ద్వారానే సమస్తము కూడా దేవుడు తన బిడ్డలకి ఇవ్వగలడండి. శృంగారం అనే దేవాలయం దగ్గర సుమారు తెల్లవారుజామున 3 గంటల సమయంలో ఆ పుట్టినది మొదలుకొని అక్కడ కుంటుగా ఉన్నటువంటి వ్యక్తి స్వస్థత పొందాలనేటువంటి ఆలోచన తనకి ఉన్నా లేకపోయినా తన యొక్క దేవుని యొక్క బిడ్డలు ఆ ప్రాంతంలోకి వెళ్ళినప్పుడు నాకేమైనా ఇస్తారేమో, నేనేమైనా పొందుకోగలమని అత్యాశక్తిగా చూస్తున్నప్పుడు నజరైనటువంటి యేసు నామములో నీవు స్వస్థత పొందుదువు గాక అని తన చేయి పట్టుకుని లేపంగానే వెంటనే తనకి స్వస్థత కలిగిందా లేదా? కలిగింది. ఆ క్షణం నుంచే తనకి సమాధానం వచ్చిందా రాలేదా? వచ్చింది. అంతవరకు ఏంది? ఇతరుల మీద ఆధారపడేటువంటి స్థితి, బాధపడేటువంటి స్థితి, కుంగుదల కలిగినటువంటి స్థితి, వేదన పడేటువంటి స్థితి, అలాంటి స్థితి నుంచి దేవుడు తనకి సమాధానం దయచేశాడండి. ప్రియా దేవుని బిడ్డలారా, మన జీవితంలో కనుక దేవుని యొక్క మాటకు లోబడి దేవుని యొక్క వాక్య ప్రకారంగా మన జీవితాన్ని సరి చేసుకొని లోబడి తగ్గింపు కలిగినటువంటి జీవితం కనుక కలిగి ఉండగలిగితే దేవుడు తప్పకుండా మన జీవితాల్లో సమాధానము దయచేయగలడు. అట్టి ఆలోచన కలిగించే వాడి యొక్క దేవుని యొక్క తలంపులు గుర్తెరిగే వారిగా మనం ఉందాం. కాగా మీరు పరిశుద్ధాత్మ శక్తిని పొంది విస్తారముగా నిరీక్షణ గలవారొకటకు నిరీక్షణకర్తయగు దేవుడు విశ్వాసము ద్వారా సమస్త ఆనందముతోను సమాధానముతోను మిమ్మల్ని నింపును గాక. సమస్త ఆనందము, సమస్త సంతోషము మన విశ్వాసము ద్వారానే మనం పొందుకోగలమంటండి. కనుక దేవుని యొక్క మాటకు లోబడే వారిగా మన యొక్క విశ్వాసము ఇంకా బలంగా పూర్తి విశ్వాసంగా దేవుని యొక్క మాటలకి విధేయత చూపించేవారిగా మనం ఉండాలండి.
నా ప్రియ దేవుని బిడ్డలారా, మన జీవితాల్లో మనం గమనించినట్లయితే ప్రతి విషయంలో కూడా ఏదో ఒక బాధ, ఏదో ఒక ఇబ్బంది, ఏదో ఒక వేదన, ఏదో ఒక కొరత ఎందుకు ఉంటూ ఉంటాయంటే ఆత్మీయంగా మనం బలపడలేకపోతూ ఉన్నాం కనుక. ఎప్పుడైతే ఆత్మీయంగా మనం బలపడతామో, ఇందా మనం చెప్పుకున్నాం కదా, ఎన్ని ఉన్నా లేకపోయినా నా దేవుడు నా పక్షాన ఉన్నాడు, ఆయనే చూసుకుంటాడు అన్న హృదయ ఆలోచన కనుక మనం వచ్చింది అనుకోండి, ఏమైనా విషయాలు భయపడతావా? ఏం భయపడవు. నీకున్నా లేకపోయినా భయపడవు. నీకు అనారోగ్య సమస్య అయినా భయపడవు. నీకు అనేకమైనటువంటి విషయాల్లో నీ బంధువులు, నీ కుటుంబస్తులు నిన్ను హేళన చేస్తూ, ఇబ్బంది పరుస్తూ, మాటల ద్వారా నిన్ను కృంగుదల కలిగిస్తున్నా కానీ నా దేవుడు ఉన్నాడు కదా, ఆయన చూసుకుంటాడు అనేటువంటి హృదయ ధైర్యాన్ని దేవుడే తన బిడ్డలకి ఇవ్వగలడు. కనుక నా ప్రియ దేవుని బిడ్డలారా, ఈ శ్రేష్టమైనటువంటి సమయంలో దేవుని మాటలు విన్నటువంటి మనం సమాధానం కావాలంటే దేవుని యొక్క మాటకి లోబడే వారిగా ఉండాలి. దేవుని మాట మీద విశ్వాసం ఉంచాలి. దేవుని చిత్త ప్రకారం మన జీవితాన్ని కొనసాగించే వారిగా ఉండగలిగినట్లయితే సంతోషము, సమాధానము, నెమ్మది దేవుడు తప్పకుండా తన బిడ్డలకి దయచేయును గాక. శ్రేష్టమైనటువంటి మాటలు దేవుడు ఆశీర్వదించి దీవించును గాక. ప్రార్థన చేసుకుందాం. కృపగల దేవ, దయగల మా తండ్రి, నీకే వందనాలు, స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాము నా దేవా. అయినా ప్రభా, సమాధానము ఎలాగా కావాలా, సమాధానం ద్వారా మీ జీవితాలు ఎలాగ ఆశీర్వాదకరంగా, ఆనందకరంగా, సంతోషకరంగా ఉంటాయని మీరు మాతో చెప్పినటువంటి దేవా, మీరు మీ యొక్క మాట ద్వారానే మాకు సమాధానం అయినా ప్రభా, మీ చిత్త ప్రకారం జీవించడం ద్వారానే మాకు సమాధానం అయినా తండ్రి, నీతి ద్వారానే సమాధానం మాకు ప్రభా, క్రీస్తు ద్వారానే మాకు సమాధానం అని చెప్పినటువంటి దేవా, మీ యొక్క రక్తాన్ని చిందించడం ద్వారానే సమాధానం మాకు దయచేసినటువంటి దేవా. అయినా ప్రభా, ఆ విశ్వాసం అయినా తండ్రి ద్వారానే సమాధానం అని చెప్పినటువంటి దేవా, నీ బిడ్డలైనటువంటి మేము మీ మాటకు లోబడి మా జీవితాన్ని సరి చేసుకుని మీ కొరకు విశ్వాసముగా, నమ్మకంగా, నిరీక్షణ కలిగి జీవించేవారుగా నీ బిడ్డల హృదయాలందరినీ మార్చి వారి కుటుంబాల్లో నెమ్మది, శాంతి, సమాధానము మీరు దయచేయమని నజరేయుడైన యేసు ఉన్నతమైన శ్రేష్టమైన దివ్యమైన నామములో ప్రార్థించి అడిగి వేడుకొంచున్నాము తండ్రి. ఆమేన్.